တရားတော်နာကြွရောက်တော်မူလာကြကုန်သောယောဂီသူတော်စင်များအားလုံးစိတ်ဤချမ်းသာခြင်းကိုယ်ဤချမ်းမာခြင်းပြည့်စုံစွာနှင့်ဦးဇင်းတို့ဟောပြောပြသမဲ့သစ္စာတရားများကိုနားလဲနားနိုင်ကြပါစေ။နားရင်အတိုင်းလဲသိကြပါစေ။သိတဲ့အတိုင်းလဲဒီဘဝဒီခန္ဓာမစွန့်ကြခင်ကိုဒုက္ခကိုလက်စသိမ့်အောင်ကြင်ကြံကြိုးကုပ်ပွားများအားထုတ်နိုင်ကြပါစေလို့ရှိဥစွာမေတ္တာပို့သပေးလိုက်ပါတယ်နော်သစ္စာတရားတော်တို့ကိုဟောကြားရာ၌သစ္စာ၄ပါးမြတ်တရားတော်တို့ကိုဆရာမကူသယံဘူးဉာဏ်တော်မြတ်ဖြင့်ကိုတော်တိုင်အကျွင့်မဲ့ထိုးထွင်းသိပြင်အောင်မြင်တော်မူပြီးတတဝဝိနည်းအပေါင်းတို့အားသစ္စာရေအေးအမြိုက်ဆေးတော်တို့ကိုတိုက်ကြွတော်မူပေထသောမဟာကရုဏာတော်ရှင်ဗုဒ္ဓံမြတ်စွာဘုရားရှင်ကိုရောမြတ်ကြီးဤဂုံတော်ကျေးဇူးတော်မြတ်စွာဘုရားရှင်ကိုရောမြတ်ကြီးကောင်းစွာဟောကြားဆုံးမတော်မူခဲ့၍ဆုံးမတော်မူသည့်အတိုင်းလိုက်နာကျင့်ဆောင်သောပုဂ္ဂိုလ်အပေါင်းတို့အားကျင့်ဆောင်သူတို့အလျောက်အခါမလင့်သောအကျိုးကျေးဇူးအထူးတို့ကိုပေးစေတတ်သောဓမ္မံတရားတော်မြတ်တို့ဤဂုံတော်ကျေးဇူးတော်မြတ်စွာဘုရားရှင်ကိုရောမြတ်ကြီးဤအဆုံးအမဓမ္မဒေသနာတော်တို့အားယနေ့နှစ်ပေါင်း2556ခုနှစ်တိုင်တိုင်အတွန့်ရှည်တည်တံ့ခိုင်မြဲအောင်အစဉ်အဆက်ထိမ့်သိမ့်စောင့်ရှောက်တော်မူလာကြကုန်သောတန်ခမ်းတန်ဃာတော်မြတ်အပေါင်းတို့ဤဂုံတော်ကျေးဇူးတော်နှင့်တကားဦးစင်အားဤသစ္စာ၄ပါးမြတ်တရားတော်တို့ကိုကိုယ်တိုင်လည်းနာကြားသိရှိနိုင်အောင်ယောဂီအပေါင်းသူတော်ကောင်းတို့အားလည်းယခုကဲ့သို့တဖန်ပြန်လည်းဟောပြောညွှန်ကြားပြသနိုင်အောင်ဤပေလမ်းပြတွင်တင်ဆုံးမပြီးတော်မူခဲ့ကြသောဘဝတစ်ပါးသို့ကွယ်လွန်အနိစ္စရောက်သွားကြပြီဖြစ်သောမွေးသဖခင်ဂျေဇုရှင်နှင့်မွေးသမီးခင်ဂျေဇုရှင်ကြီးတို့၏ဂုဏ်ဂျေဇုဆရာသခင်ဖြစ်တော်မူသောကျေးဇူးတော်ရှင်အေကမဟာပန္ဒိတမိုးကုတ်ဆရာတော်ဘုရားကြီးဤသီလဂုဏ်တမာတိဂုဏ်ပညာဂုဏ်တို့အားပူဇော်သောအဖြင့်၎င်းကျေးဇူးဆတ်သောအဖြင့်၎င်းဘုဇင်းဤမျက်မှောက်သို့ယနေ့တရားနာကြွရောက်လာကြသောတန်တရာဤဆွေတော်မျိုးတော်အပေါင်းတို့အားကျေးဇူးဆတ်သောအနေနဲ့ဟောကြားသွားမယ်ဓမ္မပူဇနိယဓမ္မဒါနကောင်းမှုနိဗ္ဗာန်စုနတ်လူသာဓုခေါ်စေတော်ကဲအလုံးရှင်းကဆရာတော်ကြီးများလဲသူတို့လည်းလဲအနေအကင်းပေးရှင်းကြစေဖို့မြတ်စွာဘုရားရှင်ကိုယ်တော်မြတ်ကြီးရဲ့နှုတ်ကပတ်ဘုရားဤနှုတ်တော်မှထုတ်ဖော်ဟောကြားတော်မူသောပရိတ်တရားတော်များဖြင့်သူတော်ကောင်းတို့အပေါ်မှာမေတ္တာရည်ဖြန့်သွားခဲ့ပြီးအန္တရာယ်ကင်းမှုပေးရှင်ဖို့ကိုယ်စိတ်နှစ်ပါးချမ်းသာဖို့အတွက်ပရိတ်တရားတော်များသွန်လောင်းပြီးတော့မေတ္တာထားပြီးတော့ဆောင်ရွက်ပေးသွားပြီးပြီတခါဩဝါဒကထာအနေနဲ့ဂျုံကစင်းဆရာတော်ဘုရားကြီးနော်အားလုံးညီညွတ်ကြဖို့မပြောဘူးလားပြောပါပါအဲ့တခါကျေးဇူးဆရာတော်ဘုရားကြီးကတရဏဂုံ၃ပါးကိုယ်ခွေရအစစ်မှန်ကိုသိရှိနားလည်နိုင်ဖို့ဩဝါဒတွေပေးသွားပြီအဲ့တော့ဦးစင်းကဆက်ပြီးတော့ပြောရမယ်ဆိုရင်ဒီနေ့မြန်မာတစ်မျိုးသားလုံးမမိတ်အပ်တဲ့နေ့တစ်နေ့ပေါ့ဒီနေ့ပါနေ့လွတ်လပ်ရေးနေ့ဒါသိအရေးကြီးတယ်နော်လွတ်လပ်ရေးနေ့ဟိုအနောက်နိုင်ငံတိုင်းစပါးသားတွေဖြစ်တဲ့အင်္ဂလိပ်လူမျိုးတွေမြန်မာနိုင်ငံပေါ်တိမ့်ပိုက်စိုးစံအုပ်ချုပ်လာတာနှစ်တရာကျော်တဲ့အချိန်မှာအာဇာနည်ခေါင်းဆောင်ကြီးဖြစ်တဲ့ဘယ်သူလဲဟိုချုပ်အောင်ဆန်းသူကိုအာဇာနည်ခေါင်းဆောင်လို့ပြောတယ်နော်
Palu azan ni lu biol. Tolai dah. Tuk kecil bini ma, aku kecil bini ada ibu apa ni lo. Kolum yo cincin tan ni jara boleh, tadi kau ni iya ma luzang kau ni mega, kolum yo cincin tan, no, tadi kau ni ya kolum yo cincin ni kot de. Ero azan ni surali ku biojina. Kecil bini ma, azan ini akan najis baru, siapa? Time bila pokoknya, azan ni ku, perlu jawab mana dia. Tuh mian dah lu dia kau ni ku, leh. Eh, lo melu le, macam mana bo, azan ni surat tuh mian dah lu dia kau lu, eh, hola. Tuh mian dah lu dia kau ku azan ni korala. Tapi buat dua mah, ada sun dua lu azani korala, tiga lu azani korala. Wah, malah gagal nana mesti. Mahu babu dong je je mesti je. Azani surah mata Abu Do Zanan Titi azani. Abu Do. Tiden tidai ti atau tiarugu turugari te turu lele. Mangkang zua pancha ti mien dat dojau azani lu kore. Hobola. Aman tiarugu mangkang zua pancha jat ti mien nai lu ba kore. Azani. Matapa? Bojo awasan di, niti ya dah dah, ojo lara, English le awam, jangan malum yuri ha, jangan kan orang aku jauh ni dah bawa, no, aku English dong ala jauh dulu, aku luyu mari jaro le, jauh dah we, aku bojo mana manti ya dah ni le jauh dah we, no, luyu mana zua pucin ni le pokok risuhi, belu pokok mui pipi. Amu pi awam bada pi awam tadana pi awam lom ni deh poku aluha, ngaru alu ye jangan duga, siapa? Bada pi awam lom ye bada dia ye jangan duga, tadana pi awam lom ye tadana ye bada suraga minum apa poku, nyama lumiu di mana nyama bada nyama zaga siula, hey, kenyang lumiu mana kenyang bada kenyang zaga? Mon lumiu ma mon bada mon zaga, shan lumiu ma shan bada shan zaga, jula. Eri bada zaga, bada sabiri gu, piao on lo ye, era eri bada ye yandu. Jadi Indonesia nengang jila, Indonesia bada zaga sih de. Tapi me eri nengang gu ocho duaré pokuris, Spain lumiu de, Dutch lumiu de, Portugis lumiu de ye. Yeses wa, neko muzak Indonesia sa suram sih lo. Era bahasa itu biasa saja. Tuh apa la? Era kau bahasa itu biasa saja pokoknya kau ye, yang tu, betul apa biasa? Nama bahasa itu nama lumiu apa ye? Eri nama lumiu lakukan mana pesa biasa? Hei, era mana pesa ye? Tuh dia bawa jauh ni nama lumiu ni. Azan ni masih, aman dia aku mati aku, English ojo dah aku, kongkong kan? Era aku. Dah lumia orang atau ame di bawah ini hangaruh gu, tetapi amu bada tada nagu pesi ni dah, soga ni dah lu, bojo ka, pain caja di, dah jauh tu azan ni pin, siapa? Tiada lu azan ni lah, cina dala, tiada lu azan ni pin dala, er alu matawa, jadi bela je mikon tera nagu ne pada biro. Memanggangkan tisibu surale, azani sejat dini, teranagung, penyata yang tangga ma debang aru dua gugu zia, masih, okelah, kecah gugu zia, si dila, aku na ingat mana lo usyeni, kenaila menu, tu dah jere minit jere kau, no, minit jere kau ngu jere ma gugu orang, ah, allu bersungguh jemalum juga, oh no. Siapa?
โอ้เอ็งด้วยสุดเลยกองอ่ะมีลองดีละเนาะมีลองดีเลยก็วงเอ็งด้วยมาทายมีมาลองมูเลยยามาลุมโยโอ้เนาะช่วยชาเราบุกองอาจารย์นี่ดิเช่นนั้นเนาะเงี้ยเงี้ยรู้อ่ะเงี้ยเงี้ยรู้อ่ะอเมียยันนี่ส่วนตัวตัวตัวไปไปอะไรอเมียใครเนาะโอ้ซานนี่ลีเนี่ยไอ้ดาวอ่ะเอ็งดาวมาทายโอ้เลี้ยวไปไปอ่ะเพราะฉะนั้นมียาวมีลุไม่ยาวเลย แต่พี่อเมียอะไรก็ไม่รู้เอ็งบอกท่านนะดูสิมีมาเล่ามูเลยมีเล่าอย่างดูอย่างสงครามยิ่งมามีเล่าตีแล้วก็เอ็งบอกเดินทางมาแล้วที่เอ็งมีมาเล่าเสียเจ้าก็ไม่ใช่เราคุณย่าฮะมาในมีดูสุดหรอกอเมียเนี่ยยามเพี้ยนนะอเมียเนี่ยยามเพี้ยนเพี้ยนยามเพี้ยนต้องเป็นอะไรเนี่ยแม่มาบอกผมอามันเดียดด้วยสุดรู้ได้เนี่ยยามเพี้ยนเดี๋ยวดูก็ไม่สู้ชนะมันไปกูยามเพี้ยนมาเชื่อละกูเลยยามเพี้ยนนี่แหละไม่มาบีเดียมา ตัวเมืองหลังก็ป้าจีบเนาะหลังก็ป้าจีบอยู่ไม่รู้เป็นอะไรอ่ะอ๋อเลยตัวบ้าละแล้วก็บ้าตาอุปเชษีเนี่ยที่บ้าตาที่ยายไม่สวยเลยยันดูละก็ตาตาหน้าอุปเชษีเนี่ยพงศ์ยี่ก็เชื่อเลยไอ้พงศ์ยี่ยันดูไปกว่าเชื่อนะตัวบ้าละตาตาหน้าอุปเชษีเนี่ยพงศ์ยี่ก็เชื่อเลยไอ้พงศ์ยี่ยันดูละ ไอ้ลูกมันกันกันสี่ปีด้วยยันดูเล่าออกกันเล่าออกอเมียบ้าตาตาตาหน้ากูเกตติงเงี้ยลูกที่นี่เจนวายล่าเลี้ยนนี่มาการุณนั่งกันลุลายยากันเนี่ยบ้าบ้าเราสิไปนักคุณนี่การุณลายยาลูกเจ้าไม่รีพยายามสู้พยายามสู้ประมาณปีได้จีแต่เราลูกอเมียอยู่ในยาวตรงเอาไปเท่า พอจบกับบรรณคุณเนี่ยได้หรอท่านก็ยังลิซ่าคงพยายามจะดำเนินลงยังยืดตรงโลกบวญอยู่ดูแลเด็กเสกอเมริกาเราอย่างที่เรียนเรื่องลิซ่าคงมาพอจบจะส่งเนี่ยลิซ่าเชื่อมาลุลายยี่ยาร์เอลิซ่าเชื่อกูท่านนัดท่านเนี่ยเปล่าสิบสัตว์นู้นจีนเช้าเส้นเนี่ยงานเนี่ยสิบ ลูไล่ยาละชาวเซงานเนี่ยชีบีเยมาลูมิโอเลโกไดมีโกทูรองลาลาบลาวชีบชาวเซงานเนี่ยทูรองไล่เดะขามาอากูไดมีเล่เปียวมาดะลูมิโอเล่เปียวมาดะไดมีเปียวสุดละไดมีเอตยานซาดะบามสิโรโกมีเนาะมีบายองซาโลโกโนลูเรบาอเวลล้วนละละเดี๋ยวมาจีดะใครไหนงานเล่เดียหัวละประมาณเนรเอียเดียมาไม่ตัว ลูเรบาลุ้งกงมีได้มีทุเรานะประมาณลุงยูบลาวโตรงสุดละอาจารย์นี่ไม่ใช่หรอกอาจารย์นี่ส่วนห้องกำยองก็ชอบกงยูนะมึงนะรู้ป่ะล่ะน้าเท่าน้าเท่าไอ้ยี่จีนลุงงาเราพี่ว่าเลยไหมแต่ไม่เชียร์ตัวเราเน่าจะอันนี้เออเราโก้นายคุย เราจะตั้งนายเราเบียวเราอย่างนะนายเราเนาะเอี้ยยี่เราเนี่ยเบี้ยมาบ่เนาะตั้งนายเราเบียวบีสังงามเนี่ยเดียร์ไทยยามละเอ้ยเบียวบีตัวบ่ตัวยิ่งบีเราอาจารย์นี่สุราบาลเลยอาจารย์ โยบีวิลิกเว้ยอาจารย์นี่สัวบาลเลยเอียบีไอ้สกาลเอาพี่นายโยบีอามันเดียวกูไปบังชาจ้าตีมีนายลูบาลเลยอาจารย์แล้วอามันเดียวตีเลยสัวตียงเต็มเต็มละอามันเดียวด้วยอาชุดเด็ดลูละกูบอกจ่อจ่อพี่นี่มันตีเลยจ่อตาบ่าวพี่ก็ลูกเอาโยงอ่ะแม่ลูกตุ้มตีอยู่ละ ตีได้ได้ลูกเอามายงละยงตัวลูกตัวบาดเจ็บแต่มาเดียวตีบีดอตีบีดีได้ไทยนี่รู้เลยอาจารย์นี่มาเพียบเชียนะอารมณ์ตัวบ่าวละทีนี้เป็นยังจีชาวเซนเนี่ยงานเนี่ยมีเอาลุลายยี่นี่มาจ้าวาบีดองอารมณ์เบี้ยวเอาสุดได้บีอาเดียนซาดะบ้ามันไม่ใช่ดอกบุญจงดอกกงมีเนาะช่วยดอกกงมีอากงยองซาเดียหูจีนีดอกบาดอกบ้ามันจะดอกกงมีเนาะยังจีรอลุงโยบยังจีรอลุงเอรีนายกันเย่
ตาเขาเนี่ยได้บีเอ็นอาร์เนี่ยกงลงอ่ะตุ้มยาได้บีตัวบีจงคันเนี่ยเฮ้ยนะได้บีมาเยี่ยมเยี่ยมบาไม่ใช่หรอลูดาเยี่ยมเยี่ยมเลยไม่ใช่หรอตียันซาดาเยี่ยมเยี่ยมเลยไม่ใช่หรอบาดาเดียจีโดเลยดีเนี่ยโอเนียนควันเนี่ยเนี่ยอแมนเดียฮอร์เรเดียฮอร์เบียเดียนาเดียฮอร์เรบุกบียาจาร์อกงลงกูในกูเนาะ เพี้ยสีนี่ตาดานารู้ทีนี้ตาดานารู้ก็เพี้ยสีจริงเยี่ยมเยี่ยมเปียจริงเพราะยังเอ๋ส่งมามาหกตาเรื่องกูตาดานารู้เรื่องกูตัวตัวนี่ลาระหาจีมาส่งตัวตาดานารู้เพี้ยสีได้เช่นละใช่ไหมเพี้ยนี่มันตีเรื่องลูกอะไรเนี่ยนี่เรื่องมันตีเรื่องลูกอะไรมันตีเรื่องดังขันนี่เรื่องสุดอ่ะอาจารย์นี่ไม่ใช่เรื่องด้วยดังพี่ฮะเปียวตลอดเพี้ยนี่ เช่นนั้นเนาะเมียมาบีฮะตุ้มยาเล่ามาดามาชีดาเอ้าคู่กายูยูรีบอกจีดาทีนี้ไทยนายงานเนี่ยเมียมานายงานนายงานดูนายงานได้เปลี่ยนเส้นจีลันสีกันดูอุบลีสีกันดูไล่นาเรนี่ยามาไทยเนี่ยเมียมาบดูว่าดาร์โอ้ดาร์ดูดาร์ดูเขาเด้ ไทยแท้มาเลียดาเรมาเลียดสิงคโปร์ดาเรสิงคโปร์ได้จับบ้านดาเรจับบ้านได้อเมริกันดาเรมาดาเออโก้ในงานเปลี่ยนจีโร่ตีลาบ้านเปลี่ยนสายยาเปลี่ยนจีเลยตีลาเปลี่ยนเนี่ยจ้ะเอาเด้อเนาะตมารีก็เดี๋ยวดูจีอะไรตมารีมิชิวเสียวอะไรตมารีมิชิวเจ้าเสียอะไรตมารีมิชิวเข้ากันละโลลายนี่มาทุลุเลยเลยมาเปลี่ยนยังไงนี่ไปดูไปได้ไหน ยังสังเสียจีจังดูในงานมาแต่ตมารีเนี่ยเสียจีเนี่ยตัวการในงานเนี่ยเสียจีก็ได้บีฮะโตเดนีลาเบียซีนี่ละตีลาเลบเจเดปีนี้ทีเนี่ยที่แล้วก็เอามาเข็นอะไรนี่แล้วบลูแล้วเองงานเนี่ยยี่องพ่อมาดาวมาดิวนัดดาวน์จะเสียมาพูดเนี่ยอเมียนแล้วมาจีฮะ ลังสีกันเนี่ยมันยีโร่ลังสีกันสุดละกุยส่วนยังกุยได้สลบบายาเม่เนาะกุยเองกันเนี่ยยีอาเม่แล้วยังเองกันเนี่ยยีเอามาพ่อเดือดด้วยลาเรนก้ามาวิดีนัดท่องจะเสียมอร์ไลส์แล้วมาจีเออแล้วบลูพี่เอาพ่อมามาดีบุมีบลูก้าวลูกมามาดีบุนั่งกันยี่มีปีนี้เนี่ยปัตเตอร์ลาลูซีบายีบลูโตเตอร์ลูกมามาดีบุสุดละดาปีนี้โตเตอร์นี่ละลาเบียซีนี่ละ ตีลาอะไรมาสิเบี้ยนี่มีได้ไหมอ่ะเรื่องมันจริงยาดีเราไม่ใช่ตัวบาละตีลาเบี้ยด่าบ้าเบี้ยด่าลูมิโอลูมิโอฮะตีลาเบี้ยเอ้ยลูมิโอเบี้ยบีเช่นละได้บีเดบีลูมิโอเดมิโอบาดาตะคู่มาเนี่ยทุเรามันตีลาตมารีเยี่ยนยาเยี่ยมยอ ดูแลยี่นี่มาทุรุเลยเลยมาทานอ๋อแล้วเช้าเส้นงานนี่ใดๆงานรู้ทุรุเราเลยจ้ะตีละตีละบาปีตัวบีเยอะตัวบีเช้าเส้นงานนี่ยามาลุ่มบุรีสวนเลยจ้ะเนาะตีเย่กองนี่ตมารีมามาญาติยามชีโร่เช่นละปีนี้อารมณ์ส่งเยอะสีตัวบีสุรมีมาปีญาปีญาบีดาเนาะเดรมจีญาดีราเวชี เขาล่ะแล้วขนาดไม่รู้กูอะไรดีเนี่ยลาบีดอนตุ้มยันได้บีลาลุลงเนี่ยบีสุกเรียนโคได้บีเปลี่ยนในลูกสุราดีจ้าเลยเช่นละเกดีเทียมาไม่รู้เจ้าสีนี่เรียเทียนี่ตาดนาบ้าเปียกขันยามละเออโกลูมิโอโกคุณอาก้าใจทุสยาโรยเปียวตัวเลยอเมียวบาดานาดนาอย่าเปียวอย่าเปียว แกเอ้าอุ้งยันที่นี่ลุลายยี่นี่มามาเจ้ามือยองบ่เลยอแมนเดียบอยยี่แม่มาบีมาติดเจ้าเสียกองเนี่ยคู่เชิงที่เนาะเจ้าเนี่ยกระบะมาเป็นเนียตัวอแมนเดียบอยเรื่องลูกชิมอนเอไว้วงบีดอนนอกก็ไว้ยันยันเลยชีก้ากาหัวยันเอ้าดูได้บีมาเราอแมนเดียบอยยี่ไว้ท้องมือยาเอ้าลงตัดดีกองมาบอยลุยยันเอ้าอุ้งยันเลยตัดดีกองเนี่ยลูกชิชินอบอยเราบ่เนาะ แกท่าอะคุกเท่าเปล่าเลยเด้อฮะก็มีโอ้กูในกูพูดอยู่แล้วล่ะ
ทูดองบุตรีเบียดาล่ะทูดองบุตรีเบียดาล่ะดีใจด้วยเองโดมิวเปล่าดอมอ่ะกูเปียบีบีอ่ะมิวอ่ะเราเปียบีบีเนาะยามาลุมิวอ่ะก้าวนี่ล่ะเปียนี่ล่ะเปียนี่ล่ะโดนไหนงานก็โดนนาละนาเลยเปียนี่ล่ะกูเปียนี่ล่ะเปียบีเองเปียผู้ไว้ใจเนี่ยเปล่า เอออะคืออภิญญาดอกขังเงียบีเฮ้ยเสบีอภิญญาขังมาละกูเจ้าชี้จุดเลยดิเนี่ยเดี๋ยวน่ะเป็นแต่เนี่ยดินับบางวันเนี่ยมันนี่เรื่องพวกกูอาลูตุ้มยันนั่งงานมาจีเรทไทยนายเนี่ยทำไมยุ่งเรื่องลูกชายโอ้โหว่ากันซาจีได้เด็ดที่ว่ากันทำไมยุ่งเนี่ยตาลูกขมีเนี่ยเช่นยิ่งตาลูกขอเลยตัวเราเข้าด้วยอาจารย์นี่สิจ๊ะ อาจารย์นี่เลวยัดดิวกูเสียงชี้จุดเลยใช่ไหมเนาะแต่เมื่อไอ้ทำไมอยู่เลยมาบาลูตเล่ไม่รอดติงงานนี่จ้าลาเลยลูกโป่งกูเลยจะข้ามจ้าวติงงานลาเลยพี่อาร์เด็กนี่กูจริงเราเด็กติงงานลาเลยอ๋อพงศ์นี่ลาลาพี่อาร์เด็กนี่ลูกโป่ง เออพงศ์ยี่ลายเองเต้บุบบอกว่าเนาะเออไอ้เราเดี๋ยวมาท้าบ้านเนี่ยดีลูกสาวองค์นี้สาวบีบีสวยเนาะนี่สิพยายามวัดเด็ดเด็ดเด่นเนาะไม่กี่เดือนวัดเด็ดไหมยาวจ้าเลยดีอ๋อสูยาวจ้าเลยดีวัดมันจะกังวลมั้งสิวเนาะแต่วัดเด่นวัดเด่นสูกังวลเลยดีใครนะเฮ้ยตัวเราจะพยายามดิประมาณพี่ยาวจ้าเลยตัวเราต้องมีจ้าเลยก่อน เชื่อละไอ้กูเลยจ้องกันเนี่ยดูสิมันมันเดียวจ้องกันเนี่ยกูจ้าเลยปงนี่เลยฮาริสิเดไม่มาเลยจ้าเลยเจ้าจ้าเลยเจ้าเลยจ้าเวชันตัดตัดใช่ไหมเนาะแต่เย่เย่ยี่เนี่ยบอกกูรับไปหมดตัวอุซาบีละ ลีดี้ฟาสต์ตอนนี้อาบุเอโมลูสเตย์ชูสุดูรู้สิตรงอ่ะทีนี้อามาตั้งเงี้ยเลี้ยบอยู่ลาสูเมสุยเบกาวในสิตรงอ่ะพี่แม่เดนเลย ตัวบาล่ะเอ้าเอ้ามีมาเจ้าจ้าลีฮะลีไอ้เจ้าจ้าลีต้องมีจ้าลูเรดีได้มีเปล่าอะไรสิบาล่ะมีมันได้ไหนมีอะไรมั้งตัวเราเชียงท่าละดีเยี่ยมไปหมดเนาะอะไรตัวบาล่ะตัววันนี้จะเอาไงตุ้มยันเล่เอากันลุกเอาบูจูเอาสังอ่ะสองยี่ปีเกะสองยี่ปีแล้วตุ้มยันเล่เอากันลุกปีกามาเช้าเส้นนานเนี่ยทุเรศเลยจ้าละ แต่ไม่บาดคู่มาอย่าเสียมันสิโรเออเราไม่รู้งานรู้มาเอเชียอย่าเสียพี่มาพี่ผู้หญิงขันใจอย่าพี่ว่าอย่างที่นี่มีมาเมงกะลีเตียวกูตัวร้างกันลาสโอกาขันอะไรสวยมีมาอมยูตาลีอากงลุงกูมาเริงจิงขันอะไรตูดูไปอะไรยี่จีจีพี่ว่าเนาะ แต่ยี่จีพี่ว่าดีเด็ดดีเด็ดสูดเด็ดกันเลยงับย้อนยันไม่รู้มาละไอ้ได้พี่ว่าไรบีรู้ไม่ว่าไม่รู้ขันซาท่าเชน่ะตัวบ้าละไม่รู้ขันซาเจ้ากันสิวมีมาอมยูต้องไม่เตียวกูสวกาขันยาบีสวยมีมาอมยูต้าอาลุอดงจ้าลุตัวบ้าละคุณอาจจะมาไม่ได้กูเอ๊ะจะดีแต่ผมยังไม่รู้จะสูดลูลาตเลยสันไม่รู้ว่าบาร์ดีเลย เช่นนั้นเนาะทำให้สาวชาวตะพูดลูกอามลูกอ่ะอุ้งเต็งวันเนี่ยลุงนับอยู่รับอารมณ์ที่ลุงนี่เรียกได้อุ้งเต็งตีปีโรยเนี่ยมาขันซาร์โอ้งารมณ์ยามาลุงอยู่ดีชีก้าบูเซนบังเซกระบาบมาล็อกกามากระบาสุราจีนดีเลยเสียจาวลาล็อกกระดาจีตะคุกลงมาอเมียส่งดอกพยายามเรียนน้าวงารมณ์ยามาลุงอยู่ชีก้าบูบ้าบีเบนี มาย่าย่าเอาอยู่เกะกูเกะเข้าไปเนาะเจรนาต้องบ้าอยู่ย่าเอาอยู่เกะเอ้าพยาส่งมาดีเนี่ยงารุมยามาเย็นเจมูกูตีเสาทาร์ยามาแนงกังกูตีเสาทาร์เอ้าอะคุลูเปียสีดาริเปียจิลายเงารุติขาจาราเรมูพยาตาดานาบะเอขาจา
เนี่ยมาลุงโยโลเบียวเองบาบาดาลุอาลุงตีทาร์จีนันตระเราคุยไทยนั่งกันยาวใครมาตุโรเทศสิกันสีเดบูดาบาดาวันนี้พี่เอาตุโรเทศตมารีใครมาเดบูดาบาดาวันนี้พี่เอาเชนน้อฮัลโหลพี่อุ้งเส้นพี่อุ้งเนี่ยจะบอกเปล่าล่ะบอกเปล่าล่ะส่วนตุโรเทศสิกันตีละเจ้าก็พี่ส่งเนี่ยเราเชิงมันกันเนี่ย อารมณ์บ่มาเสียดนาทาร์เลยเจ้าเสียงบ่เจ้าติดดัดเลยหลังสิกันเอ็นสิกันอารมณ์สิกันติดติจาร์เลยลุงโยรีพี่เอาจูซาจัตมาเขาบอกเนาะตมารีเป็นลูกเจ้าเจ้าเนี่ยมาขึ้นยามาได้เขาบอกเนาะเย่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 เพียงเพียงมันมาเป็นลูกเราไหมเลี้ยงยาเจียงเก้าเจียงโดบูดาบาดามีมาลุงโยมาไม่ใช่หูจูซาจัตมา กติลาตมารีปัญญาเนี่ยเปลี่ยนเลยพี่ดอกอายุติดข่าวอภัสเสียเชื่อละอารมณ์ตัวเบาตัวละแต่ในเรื่องมาลาบีดอกลุลุงเนี่ยเรื่องปกติอามีนังงามหกเดือนตุ้มยานนังงามอารมณ์ลุงเนี่ยละเช่นยี่ยาวเลยที่เดี๋ยวมาโกงมิดาซูเสกดันเนี่ยกูนี่ว่าใหญ่เบี้ยมานิ่งเยอะปะเช่นยี่พยูพยายามมาพิบัติเนี่ยเอริด้วยฮอริดมาอยู่เลยอ่ะกองส่งอุดมชา นี่สิเดียนาเรอพ่อเสียไหมงดเด็ดเด็ดพ่อเสียไหมพบละเดียชีสาวเยอะปะพบละโจโบราบาดาบาลูอาเนลาเดเลคริสเตียนฮะสนิทจริงกลุ่มมาคริสเตียนบาดาเวนัยกลิลิกาเนสับอีพ่อโอพ่อโอทีเป็นตัวรู้พยายามจะเอาตัวเลยพยายามวัดเด็ดเนี่ยวัดเด็ดเลยสุดาตัวเจ้ามาชาเปรีอุ้ยไม่อยากพูดเลยชาเปรีเมียมาในงานมายังคงมันเลยตัวเราเสียไป เจ้าหน้าบัวมาไล่ลีละเอลตุรบาบิโอเดเลสุรสนิทในเงินหนุ่ยได้เต้าเสียกะตุรุตมาจันทร์มาบาร์เดขันยิบเราขังเงยเราก็ไปยิบเราสุระแต่พ่อมาแต่ไปเว็บพับยาเพียงแต่เข่งอะบาโกส่งมาท่านเออาลูน่าท่านเนี่ยยิบดอกปีอเมพยาวกูปูจอเลยเปียนเออเราตุรุเราได้เราได้มาอาซาเลซาเลพยาจีจูจาวโอ้เลวเลพยาจีจูจาวอเมียนะพยาบอมาอายุปิวท่า โจโบราบาดาวันนี้ปงมันจะบังกูปันนี่เย่ใช่ละไม่ใช่ลูกก็มาบีมาตีลีเลงานในงานก็เล่าในรายละเอียดอ่ะตู้อยู่วิบย์เบียร์เดสันเดสกูตุ้มยาร์เดสันเดสกูเล่าเดอแล้วปงมันอารมณ์เลยอะไรสันเดสกูปงจามิวเล่าอ่ะอังสุรตุ้มยาร์สันเดสกูได้อารมณ์มากูไหนมั้งฮ่าฮ่าเสียกันเลยเสียกันเลย แต่เมื่อธรรมะสกุลเราอุโบสถ์สกุลเราสุราดูอาเชี่ยมยาวมั้งลูกเออเราเปลี่ยนอะไรตู้เผยงาเผยตู้นีงานีตู้มูยังคงจะมีอะไรเนี่ยในมุนอาบยาไหมไหลงานไหลมูตากิดาตากิดามูไหลงานไหลนีตากิดาตากิดาดีมียาวดกงามียาวดกงนีถ้ายังคงจะคู่เรื่องกูมูเรียมยาอีกคนยิ่งยาวมั้งลูกเนี่ย เอ้ออาจารย์นี่สิจ๊ะมาชีเชน่ะเอริฮารีพี่อบยานี่ละก็เมนูกูจีบอบยานี่ละผมกูเอริช่วยยืนเจดีกูงั้นรู้คู่ดินี่อะไรมาอาลูสู้จีบีพี่ยานี่ไม่ยานี่ยานี่ดีสาวลูยามียาคู่อุ้งเส้นพี่อันนี่เลยอันนี้เจดีกงลงกูเมนูดีมาอาตาเจพี่เอาพี่อันลงไหนอ่ะมีอุบาตาตาตาหน้าด้วยแต่ไม่ใช่ไม่ใช่ดาลิติเจจิลู โยราบะอาจารย์นี่มีโอกาสมีโอกาสต้องมีด้วยเขาบอกละแต่เป็นมีโอกาสเลยกาเว็บลูอัมลูอาบาดาวัวตาดนาวัวบดูบ่มาโมดีเลยกูไม่ต้องการรู้อายุยาวได้เช่นกูต้องมีการรู้เรื่องชาวเน็ตกูมีมาในงานด่าที่ยาวนี่เนี่ยขันซาจีเลยยามาบีกูคุณอาจารย์เปลี่ยนจีดอกสิวายเล็บเย่ลุมวยเล็บเย่ เปลี่ยนยาอีเล็บเจ็ดเตยาอีเล็บเจ็ดจำมาอีเล็บเจ็ดอ่ะเพ็ปเพ็ปกับเปลี่ยนสีนี่เลยแต่งบีจีมาอายุยาวนี่เลยมีโอกาสตาเตยาวนี่เลยเปลี่ยนเส้นซาจีดอกงาโร่ลงลงอุดมจ่าบาลาสุดแล้วพี่ทวดเชื่อละตุ้มยาอุดมจ่าละโกอุดมจ่าละอาลูมาดาวันชิมชิเชื่อละเนาะแต่เป็นเตยนี่เล่นนี่สองยี่เมื่อสุดเอเชียนมีบ่าวมั้งฮะฮะยังบีโอมีนายมาไหมล่ะ
Yung la? Yung la. Jeta ro? Jeta nevi. Piao on sao nya ma? Palo me? Aku ga sabi? Pian le di sao ja wo lo am lo a? Dajau piya shin kuro miya ji ga tiyane badera li piyo. Yosa wada dadan ziwe Topi nyo adama hido Ega hanzi widan de yo binya wanda da zayino Tali uzen dini piyo jen Yosa wada dadan ziwe Yosa ajen boku di Wada dadan adet ya kala palo ziwe Adet shen yue nire Topi nyo binya lema shivu adama hido tamari le shivu Pinya lemasi, tamari lemasi bene, adetia niara ne, sayene. Pinya wanda da, pinya si ang ato kong di psi yue. Sayeno. Tamari, yeche ang tuwa kong di psi yue. Wamiya kong di psi yue. Eka han ziwi da. Ta ye tamane, tanane lao, adet siya raga. Nyade. Siena. Tapi pinya masih, tamari masih, berarti dia ni ada ni saya pinya tamari ni, dia teman ni, tenan ni, ada siapa raga? Cina dala. Pinya surah bale. Agau su, ajau ju, ama ama, wibam panca naik nago, pinya, ya bio. Dajang, azan ni surah di. Azan ni surah. Gau su, ajau ju, mama. Paisa ti mien nai zuan du gu ba le. Azan ni. Tu da ga te. Sini no? Ero, tu da gau nur di ma. Eri, pinya si ma. Pinya ya au atu ma. Di buwa. Lu pi ya ju. Eri, duwe. Kerana di ni, selain itu pun nak tahu juga. Tiada orang punya pemahaman yang dalam surah lipo. Kalau dalam pemahaman, pinya wanda dah zaini no, pinya ni temari dua tahun. Every time dia turun ke atas lirik si, kalau ni saya sungguh pemahaman. Yosa wanda dalam ziwi dokti lo ada mahido. Ega hanziwi dan tiyo pinya. Tila wanda da zayi no. Kuna ga pinya no. Aku ba ne biore. Tila ne biore. Turo na ku dure. Tila. Dauti lo adama hi do. Tila ma shibe, tamari ma shibe. Adete ya niyara ne sayin. Tila tamari dwe. Teye tamane ato vi tiyara ga. Nyate. How we know? Ero tila ne tamari ne dwe lu. Pinya ne le. Tamari ne dwe. Alo narao narao. Tila ne ba ne dwe. Pinya ne o? Ero tamari surah bale. Hori tila de yagu. Mapao ao, mapiao ao, mapie ao. Asin da zai ting ting sao shao nai na. Tamari. Hau kita? Tila de yadwe atau pan pira buru de. Tila wo mapie ma yuen ao sao ting nai na. Nau ka badu ba ma. Halo, halo, masama. Aku dia thayna ni jare. Si macam ni siaro ini dilapide, awara pide. Cai tu siaro ini dilapide, awara pide. Aku udah mengelas sehore. Menut dia aku. Di tahu malam piu demya. Mami aw, ti aw, cuza biro. Desai mama. Aku cinti nanai na. Betul le. Tamari. Siapa? Eri tamari apa? Menut nyenyen sini ni. Dia aku sikan ni. Tam surat tila. Tila kai mi ao tau ban bi da le, tamari. Pio da mi a mami ao chuza, mi ma pia lu ne, tia o ne tia o letu mi ne, a pia lan chi mi ne, pio da ga gu na tao, tia na ya wu ma lu e bu lu, pinya mami ao, nao ka ban bu bi da le. Jina da la? Tamari mi si, ba ma lu lu? Tine tamari, so re, eri, yu, piao man, man ka nyen, ta long li, piet wa ra ne, to taim bi, long zong, piet wa. Long zong piya ni bi no? Tama bi ma bha piya bu chan di lo?
โอ้ไม่รู้ไม่รู้บุตรมาดีมาลามาพังพังพังงาไปพังเนาะงาเปียไม่รู้งาเซนี่เปียมาจันวายเซนี่เปียมาดิกูสาวจีนี่เลยหัวนี่เป็นนี่ลามาเลยเซนี่ลามาเนาะจันวายเซนี่ลามาไม่รู้ใจเดียร์สาวเนาะเออเจ้าชิ้นเจ้างาเจ้าไม่รู้เจ้าเสียมรู้ไม่รู้ดีมาลุลุนี่เลยรู้เปียดามาบ่มาบ่มาบ่เบียเสียจันนี่รู้ไม่รู้สิเดียมาเออรู้ไม่ยี่อุ้ยไม่ได้ยี่เสียตลบเช่นนี้เออบ่มาบ่มาก้าวหน้าบ้าชิวเปียดังกว่าไก่เปียว ว่าบ้าละเป็นหาอะไรเด็กเก๋กูก้าวมือนี่ละบาลูกพี่เสียสาริดามันไหนกูจะมาอีสาวชาวมูเอ๊ะบ่มาพี่จะตีไม่พี่อะไรเดี๋ยวลูกเด็กกูต้องทายเอาละเราเชียงด้วยเสียตลงในทัวร์เลยบ้าเลยไม่รู้ว่าจะมาอีเราดูเด่นนี่เนาะปีนี้อีบ่มาพี่มาใจด่าเอาเงี้ยเป็นในงานตัวตัวตีมันอยู่เชียนะได้ไหมบ้ากาวนี่ลูกตีจานเนาะ ยามาในงานเบี้ยวตัวอีละเบี้ยวตัวมาเบี้ยวเดียวเฮ้ยเขาบอกมาเบี้ยวเป็นแม่ยามาลูมิโอเลยเปียเนบีเฮ้ยเบี้ยวได้บาดาวเปียเนบีเชนเนาะบาจันดีรู้เปียบีเปียวตัวมาอ่ะเบี้ยวขนาดไหนนั่นล่ะเอ้ยเปียเนมันตีด่ากูกะเมนูอาจารย์นี่เชนะ อารมณ์เปลี่ยนในมันดีละเออเปลี่ยวได้ดีสาวมาละมาเปลี่ยวเข็มเปลี่ยนทูดองมาละเราดีสังอาเปลี่ยวอะไรเปลี่ยวปีนี้ไปเลยกว่ามาเปลี่ยวเอาลูกจ้าสูรเปลี่ยวเองอายุพี่ตัวมาบอกเชนะเปลี่ยวปีนั้นว่าเปลี่ยวปีนี้เราตีอย่างบาดาตาลนาดีเนจีเลยพามาจะคุ้มมาอายาเสียมิชูเชนะเนาะแต่เป็นอารมณ์ทีนี้ยังงานในเปลี่ยนทูดองลูกยามียาคุณอารมณ์อากูอามาอุ้ยแม่ได้เปลี่ยวอะไร ไม่รู้เปลี่ยนเป้าอย่างนี้เลยปกติสิ่งก็คุณรู้ไว้วันบีรู้ทุเรศเนี่ยสนิทกูไปเปลี่ยนอากูมาอย่างนั้นคุณเท่มาหรอตัวเราคุณงั้นเราโยงกันเอามาเชื่อนะเพราะฉะนั้นมาดูรอดีอ่ะเอ้ากองคุณเชื่อที่มาดูรอดีอ่ะเท่มากองเชื่อนะเออเป้ไปงั้นจีจีมาดูรอดีที่โอชุนเออเอ้าเรื่องนี้กูลมยาวไหนบ้างสุรังงั้นเราตัวเราโยงเอามาคุณไม่รู้ดีมา สนิทจะทุเรศทำไมสุยานัยมีอะไรอากูบาร์วามีทว่าตัวบาร์ละเออปีนี้อะไรจูรุเบะอากาวสูอาจารย์จูอามาอามาวิบันเนี่ยมันนักกัตมาดีมาไปอากาวสูตีเดกูดูอากูดูตีเยตันเนี่ยอากูดูมันตีดีจีเนี่ยลอยมาเนี่ยจะได้พบกูรีชิมชิ เอาน่ะบ้ามิชิโร่ธรรมารีมิชิโร่ใครมาเนี่ยนักกัตตีจีเอสเซมิชิวแล้วโบโจอัมซันมาส่งมันเนี่ยโบโจตีรอดแต่เปล่าอีโบโจเป็นคนเนี่ยมวยละเอ๊ะเราโกยาเดสเซงาอุปาดอสุดาเอาล่ะที่จะเล่นเนาะเอาล่ะสังหาสุโรตีรอดลีเซเนคอง เนาะต้องเจอเนี่ยนั่นเนี่ยเป็นสิ่งที่ดีคุณต้องมีเงินลีเซ่เช่าเนี่ยสิบ้ามาลงไหนดีกูกูดีมากกูกูกูตัดดีเลยเช่นคุณไม่รู้เป็นอะไรมาเล่าชี้ใจตัวบ้าพันละบ้าพันละบ้าพันละเซซินเดซ์กูเนี่ยเกรียดดอลลาร์ยี่สิบล้านลงนี่นะเฮ้ยคุณไม่รู้ว่ากูกูเงยดีเลยลุ้นเทมาบ่ตัวบ้าพันละ อารมณ์จีนได้เนาะทำไมดีเท่มาอายุไม่ยาวตีเลยลุงยามบาลาอาลูเฮ้ยเอาอายุยาวพี่วิสุทธิ์ไม่รู้อายุยาวพี่ใครนำมาบุเฮ้ยอายุยาวพี่เมืองลาสองร้อยยาววิสุทธิ์เรื่องอะไรนั่นด้วยอายุยาวพี่วิสุทธิ์ละกูอมโยด้วยอายุยาวตูดายดาวันชิมชิโกนายงานด้วยดาวันชิบาร์เนี่ยพี่กูนายงานด้วยกูลุงโยด้วย กบาดาด้วยกบตาดนาด้วยไปดูมาดูอายุยาวปีเดียตัวเราเขาเนี่ยอาลูมาดาวงใช่เออทีนี้เพี้ยสีนี่เลยสุราตัวเราการเพี้ยสีดูเรื่องยูทัวมาละดาวงชีจงอ่ะไปดูรูปยองเลยเอ้ดาวงชีจงอ่ะกูไป
Tumiau masanya awak kemana lagi biar mula. Turup saya lulu mabio ne. Apa kahne luga pobi ramai. Siapa? Kesi le lune apa kahne luga dua pobi. Ada mata. Cina deh no. Tapi ya awak biar le turang jauh luga meluga. Eh, air itu. Tila wanita dah zaino sura. Tama di ne dua ma. Belu be kekeri jojo. Belu be nausya di sisi ngaruk. Di kau ne mana elokku maya ya aw, lomé, macam si si aw, cina lah, lomé tu yang ni macam ni, ke kau ni, hari dia aw piye be macam jual le, soye, tapi di sini tu orang cawan macam jual ke dah, si si ni kan dulu, yang sama yang si guru macam je, dah berdar, dah bawa ni, turu web jual me, dalam si jual je macam. Kanu kondenya sura Yahan Dabashi ni. Kedua ni. Kanu kondenya. Hobi no? Eri Yahan liya bhyasin kuromya jita nga asomari nagan biro torema toa biro vaso vaka tiya atuk. Keturu joja du tiya atuk to bhyasin ye asomari tila tamari pinyari tupo aon masombani atuk chalai da. Yahan apshetwa. Apa itu? Yang mana apa itu apa ini solo? Eh, yang mana apa itu solo? Apa itu beliau? Eh, kiri tak kendo apa? Yang mana ni busu sini bangkual? Lutu yau ye, time buku mana time? Tila, naingan tan naingan ya tambole. Mata, lumiu tumiu ya tambole. Tila cewa tika masih, eh lumiu tambu masih. Tila piye lumiu piye? Kau bina? Dari lama aku tergojin si piaji. Ngaruh bawa bawa terku ya tambu, mana time le mai? Tila. Tisha mana, bora pada awal ni, yang awap je ni masuklu. Elok tila piye ni, dobo wa. Hey, ya do masih ma, sizi masih ma, kau masih ma, bawa piye dam, hobo. Tila piye ni, bawa piye bi. Tamari piye ni, tinya piye ni. Turu turu mulu sama ni. Di mana mulu lah bula? Biar lu mian bula. Yang biar tila piye ni. Kurang kurang, nalung dah ada yang ambil. Tila biaya, tamari biaya, tenya biaya, jenah gila. Ero, putu zine yahana, bahagia dale lumi. Putu zema, miemian net tila, miemian net tamari, miemian net tenya. Yahana majaro. Miedo tila, miedo tamari, miedo piña. ¿Ya vio? Miedo tamari, miedo tamari, miedo tila. ¿Hobby no? Ya nada más, caimiere tila, si tu habi. Ya nada tila, gobaduma, piacilo. Tamari. Caimiedo tamari. Pero puto zine, ya nada, bagua de lelo meye. Jenah dah la, putu zema khaymere, tila masihu, tila masihu, tamari masihu, pienya masih. Yang mana macamor? Khaymere do, tila, tamari, pienya. Jenah dah la, alam mami bila, kau mi. Eri tila, tamari, pienya, si deh tu, yang mana miadi, pahmian tu jangan di dalo suro. Loga ma yahan da ro dwe Tung luk siya mashi do hu Ma mashi do hu Dishya ma no Khu minu Taya ziya ayon ne dwe le Taya mu pshin ma pshin Hela tingye ne komala tung luk de kom Tung luk de Lujana lujana Dalim yin era ngamayay mani nai no Yahan ha ma da miu shi de la
เจ้าเสียด้วยหรอปุถุชนมาเจ้ายะหันนามาสุยินเสียชื่อหรอปุถุชนนี่มาสุยินครับยะหันนามาสุยินครับโหลดละเยียตัวบาผิดตัวเลยไม่ได้ครับกูลูกฤคันษาเนี่ยได้ทุกข์ทุกข์ฤอารมณ์ก็นี่บาผิดตัวเออแล้วยะหันนาปู่กูมาต้องตาเสียแล้ว เจ้าจ้าเสียสิบาครับซวยเสียสิบาผู้ซวยเสียสิบาโง่จ้วยเสียสิบาครับจีนะตะล่ะสิบาครับผู้รู้เสียเนี่ยยะหันน่ะบากว่าแล้วสู้อะล่ะเว้ยตีละตมะรีปัญญาไขแม้ตัวได้ด้วยต้องตาเสียแล้วไม่สิบาครับผู้ซวยจริงโง่จ้วยจริงจ้าวยุ่นจริงไถ่ลั่นจริงอะบ้องอ่ะล้มหยอดตัวได้ถ้าเพียงยะหันน่ะบาผิดตัวแล้วสู้แล้วลุ่นละเยียตัวบาอย่าตัวได้ เจนนัตละอะคุเมนูโลจินเสียด้วยโลโลจินมีสวยดาลุ่นละเดลูลาหนองพ่นนี่เดลูลาเอ้ไอ้โลจินมู่ก็เมนูนี่เสร็จတော့อะจีนฉะတော့ดิโลจินมู่เด้มาเว้ยเมนูหลောင်ไปมีตัวရှင်းล่ะครับครูเดียวเนี่ยเดียวတွေးจ๋าเลยတွေးတော့เมียนๆจีนชิดเดคินเนี่ยไม่อยู่ล่ะใช่ป่ะเอ้ชี้ပြီးတော့มา มาตุยยายมณีไนมะเมียยายมณีไนอตุมณียายมณีไนสอตอหล่องเองเด้อมิตัวရှင်းล่ะใช่ป่ะหน่องพั่วมิตัวล่ะดาเพตัวลุ่ละยายตัวล่ะลาจะชงตัวล่ะใช่ป่ะจีนะล่ะจีนะตะคาดอดาเพเสียผีรอโหเตียวก็ตู้โหเปล่าไล่เดตะคาตะเลเมียเลตะชู่เมียเบลောက်อจีนจาณีเด้อเลยสอญะซ้องโทรเราไม่คันไหนเอ๊ะพวกกองห่าวบูจีจีฮะ ไม่จีน่ะพูดเลยเออตูน่ะด้วยดาจาละบีได้มั้ยดิมาด้วยไว้ก่อนบาสิติก่อนมาตบบาล่ะบาครับดีกองสรุปยောက်จาได้ดิโมกองมาได้เลยกองมาดิโมกองมางาจี้ตัวละเน้นๆมาตบบาล่ะครับชี้เนาะเอ้อดอดะเยอนองภွဲมิตัวละหุบล่ะยะหันนามาไอ้อนองภွဲดิโลภะอนองภွဲ โดดาอนองภွဲมโหอนองภွဲอ๋อดาภิยะหันนาสรว่าผิดตัวลุ่นละเยียดิเนลุ่นละเยียดิโมลุ่นละเยียดิยาเยห่อล่ะရှင်းดล่ะใช่ครับเออคานุโกฏิญญะบาผิดตัวเออลุ่นละเยียดตัวတော့ตูก็พระญาရှင်โกรอมญาจีท่านโกตาวุฒิปิเสณีวงเจ้าတော်มาตะรินทุ่งเนี่ยพระญาရှင်โกรอมญาจีท่านโกตูลุ่นละเยียยะบีโซเดเจ้าโกตั้วหยอกพี่တော့พระญาโกปูโซพี่တော့ช่อท้าโบเนาะ เสด็จองค์เจ้าหมดเปลี่ยนล่ะเปลี่ยนแล้วตะคูรอดออุแท้มาญาโมชุบตัวတော့ขี้เสร็จลงไม่ผิดดอราเนี่ยจောက်ผ่าเล้ตะคู่บ่มาทายพี่တော့ตูอ่ะเตียนะลงต้วยนี่ไล่ไอ้ฉิ่งมาผิดฉินเนาะโคตางาหยาตุโคตางาหยาตุรบ้าปิสิโคเวลุเยไต่ผ่บีซ่าได้ดะญะงาหยาโคตางาหยากะยัวตะยัวโกลุเยไต่ผ่บีတော့ยะได้ปิสิดิโหตะไนป่อเลย 9 ตลอดโกวงโกตาเต๋ไปแล้วทุบดิเนี่ยทั้นไปแล้วปี้ล่ะจ้ะปี้ลอยไปยောက်ตรงสรุปดิขานุก้นติญญะตะรินทุ่งนี่แหละจောက်ผ่าตายောက်ยောက်แล้วดิโคตางาหยาอตันเนี่ยตาอุ๊ๆต้อๆเนี่ยลาตันจ้าเองมิ้นุงาโรสวยบาผิดจ้าวมาอตันจ้าเกเรก็ปี้บีบ่กว่าရှင်းล่ะใช่ครับโหล่ะบ่กูล่ะ ขันธุโกฏิญญะบาผิดเลยบาผิดพี่ซะโหลลุ่ละเยียพี่ซะสรแล้วโลภะอนองภွဲไม่ใช่ครับโลภะสรโกโกโกตนาเสียงาเงญญาเสียโกอัตตะโกด้วยปูเป็นเสียโหลดิล่ะไม่รู้ครับโลภะแล้วไม่ใช่หรอกโธดะเนาะไม่ใช่ครับโธดะใช่มาจောက်ตาโธดะไม่ใช่จောက်တယ်สรโธดะจောက်ရှင်းล่ะใช่ครับปูซวยเลยงูจ้วยเลยต้องตาเลยปูปันนี่เลยสรดิโธดะนี่จောက်สรขันธุโกฏิญญะมาโธดะไม่ใช่ครับ เออตัวတော့ဒီတိုင်းပဲညှိထိုင်းနေတာညှိနေတာပဲဘယ်လောက်ထိညှိလဲဆိုသင်းငုတ်တူလိုပဲဘယ်လိုသင်းငုတ်တူပဲအဲ့ဒါခိုးသားငါးရပြေးရင်းလွှိုင်းနေအထုတ်တွေနဲ့မောလာတော့ကြောက်ဖြာနားလဲရအောင်ဟေးဒီလောက်ဆိုရင်ဟိုကောင်တွေမလိုက်နိုင်တော့ဘူးငါတို့လဲမောလာပြီကွာခီးဝေးကြီးလာရတာနားကြအောင်ဆိုကွာဆိုတော့ခေါင်းဆောင်ကနားမယ်ဆိုအကုန်နားမယ်ပေါ့အဲ့တော့ခေါင်းဆောင်လုံးတဲ့လူကဒီကြောက်ဖြာနားမှာ
เป็นมาเดนเนี่ยเราบอกเออตัวเนี้ยมองยูมองแม่เนี่ยบินนี่มาบอกว่าเนาะไอ้เราดีเอาติ้งเอาเทมิเดนเนี่ยดีเท่าจีเดนอะไรไปไหมดีกูรอยิ่งเล่าตลาดสุดหรอเจ้าหนีไหนจ้ะเข้าไปเนาะดีเท่าจีเดนอะไรมาเล่าด่าบ้าจังเอ้ยลุลายยาวิดาสุดหรอตัวมาตรงโลกเชนใช่ เออตัวเขาสองอาดีนาเดนอ่ะเจ้าเนี่ยเดี๋ยวไปเรียนเลยกงลงเบี้ยมาวายบีปงอีด่าทุ่งง่ายอ่ะเชื่อเนาะทุ่งง่ายอ่ะมีได้รู้ว่ามีเดนได้รู้ว่าเดนกงลงปงบีดอที่เจ้าพี่บอกมาไหมกงง่ายอ่ะวายบีดอเอ้ยอะไรจ้ะมองมองเนี่ยเอ้ยอะไรบีดอมันเนี่ยเล่นอ่ะยาวนีลาบีสุรเฮยยาวนีลาบีดูตัวจ้าสุกว่าที่มาเต้นนี่รู้ไม่ยาวแล้วมาสุรคิดว่าคิดอะไรด้วยงานรู้ด้วยตัวเลยไหม เออลิจ้าโซ่สวีโก้โชโกยูไรดอโชเลยูไรอ๋อประตูด้วยคานูก่อนเดียญาญาฮานาอีโก้ตัวจุ้ยเลยดอฮ่าบลูบลูสุบีไทยนี่ได้ประตูหรอญาฮานาญาฮานเนาะเอ้าบลูบาร์เลยโตโตยูโซ่ยันเอาละยูโซ่ละ เป็นลูกเรียกเจ้าเหรอฮะตัวอะไรสิเรื่องนี้เออไม่รู้เตียนเนี่ยยี่พี่เลยกว่าอยากได้พี่พี่ทำมาเออเอาไว้มาตัวเลยลูกตัวเดียวสิเลยมาหูด่าลูกเดียวลูกเจ้าเลยมาท่าเชื่อนะแล้วก็มาเป็นลูกเรียกเจ้าเหรอมาหูด่าลูกเดียวลูกมีเมียเจ้าเลยมาท่าเชื่อนะ พอรู้แล้วเสียมชาดีรู้แล้วเสียมชาพอรู้อภิโยเลยมาขนาดดีรู้อภิโยเลยมาขนาดส่วนอะมาหูด่าเล่าได้รู้พอด่าเล่าได้เลยรู้ว่าบดูบาอภิโยโลมาอยู่ใส่เสียชินาตละเออมาหูด่าเล่าได้เลยโบกโซ่ยังงดดูไทยนี่ละเล่าดาวมาเล่าได้กูรออยู่บาพี่รู้เจ้าเออทุกอยู่ยาบลูบลูสูบยาเรามากูรออย่างเมียสีฟงจีเลยแต่ยาเล่าดีทุกเดือนนั่นละเนาะแต่ว่าผ่านละเล่าดละ มาเล่าด้วยมาเอ้ยล่ะกูรู้ยี่เฮ้ยเด็กอะไรเด็กมาเจ้าจ้าวันนี้งาพงยี่บ้างาอุ้ยมางายฮันบ้างพงยี่ตัวมันเปลี่ยนกว่าติขจัดยังฮะมาเลยยังฮะเย่ตั้งงายพงยี่เย่ไม่รู้กูเอ๋ล่ะฮะยังฮะจะว่าอะไรกูเอ๋เลยเปลี่ยนบารุยังฮะสุราพยาศีอีสุมาได ตีละตมารีปัญญาติขาตรงยาโกเพี้ยเจนนี่ละกูไอ้ยังฮะพ่อสีกูตั้งกันมาท่ายังฮะพ่อสีกูพี่อาสมาดันเจนจันนี่ละกูบอกเลยไอ้ยังฮะพ่อสีกูเชื่อไหมล่ะไอ้ใดมาเจนแม่เนี่ยกูปงจีบอุดเวปูโซเรลูมยาเอาลูดันเนี่ยลูมยาเอากูก็เทนจีเรลูมยาเอาชาวโลกนี่เนี่ยบอกกูเลยกูปงจีลูกคน เชี่ยละเออไม่รู้พงศ์ยี่กรมละตั้งงากรมเออมาจ้าพงศ์ยี่ลุงละตั้งงาลุงละเออจะนั้นไม่รู้จีสมจะงาบย้อนจะชีดงาบย้อนพี่เออคานุก่อนเดียบย้อนเลยเฮ้เฮ้งาบดูได้หรอยังฮะยังฮะแต่บาร์เรสุยังฮะบ่ไอยังฮะพ่อสิโอมาบ้าขอรู้เอ้เออเรางาบดูรู้ เอ้ยงานยังฮะยังฮะไม่รู้มาเจ้าจ้าเลยสุรเลจีเลยฮ่าฮกเด็กกูรู้ยี่สิบเอ็ดปีนั่นเลยเขาต้องยิ่งกูเฮ้ยเขาเรียนอะไรจ้าจ้าฮะไปรู้มาบูบาเลยยังฮะมันเลยไปรู้เลยยังฮะมามาเลยเออเปลี่ยนลาบีเลยเขาต้องรู้เด็กมาทีจีอ่ะเสียงพี่อาร์เลยไปเชียงรายกันยินดีเนี่ยมาเสียงพี่อาร์ชินีได้เลยเฮ้ยไปเชียงรายสิตัวเราเพื่อ ไม่ยอมเข่งกันเลยก็ได้ไปดูว่าติงก็สูบีเต้นอะไรด้ะประตูบอดเต้นด้วยยังฮะเย่กางบอดเต็มวิวิสูบีด้วยเอริลูโซรีอ่ะไปดิลูโซรีเนาะกูจะมีอะไรตะโคเรียไปดิลูโซรีลูโซ่เจ้าเสียมลูเนาะไปดูดูเจ้าดูยงมาเจ้ามาท่า เอ็มเอ็นเราเล่นโซ่ยันเราโซ่ยันเราไม่ชิวลูยงมาเนาะงานเล่นลูโซ่เว้ยเนาะเพลงมอยองเนี่ยมันงานลูกองโมฮูเชื่อเนาะ
เงี้ยเรื่องว่าลูโซกูเลยเต็งงานว่าเช่นเราไม่ว่าไปเลยจ้ะโอ้ป่าละเออไม่ว่าไปเลยเราเต็งงานว่าเดี๋ยวลูกอาดีมาตาธนาบิวลงงานลงเนี่ยเลยมาเปลี่ยวเราเปล่าเช่นอะเออลูโซจ่อละลูจ่อเออลูยงมาจ่อละเออคุณลูโซสุดละจีเนาะตัวโซจีนลูโซนี่ไปไหมเจ้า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 โซนี่ไปไหมคุณ มาเราแม่มันที่เชื่อพี่อาตีข้ามาพี่อาเด็กพี่เราติงงมาลูกเห็นไหมเขาไปเนาะเช่นเช่นเจ้ามันเนี่ยลูกจัวเห็นไหมเออเชื่อพี่อาตีข้ามาพี่อาเด็กพี่เราดูเดาจีดองปงท่าละเชื่อพี่อามันลงมาเช่นนี่ไหนเนี่ยอ้าวว่าอย่างพี่อาบ้าจังเลยสุดหรอตัวเราเลี้ยบไหมแต่กายีเด็กลุ่นละยี่ยาบิดาปกุมาตรงลูกเสียเจ้า จีน่าตาล่ะบายาบิดางั้นมาอันนั้นพวกพี่เด็กลบอะไรจอดอะไรโมหะอะไรที่เราต้องด่าเสียอะไรไม่ใช่เจ้าจ่าเสียอะไรไม่ใช่แล้วก็มาบูซวยงูจุดตรงลูกเสียเดียงงามาไม่ใช่หรอไอ้ที่เดียอารมณ์อารมณ์อยากไปดูพี่เด็กด้วยงามาตรงลูกเสียเดียไม่ใช่หรอบายาบิดาลูกจีน่าตาล่ะ กูไม่รู้ตองพี่เลยเมียพี่เลยพี่นี่จ้ะมันอ๋อลุลละยี่ไม่ยาดีลูจีน่าตาล่ะอารมณ์ตัวบ่เบาตาล่ะแต่พี่ลุลละเด็กพวกกูเรียกพี่เอาจูดาบุลูอามลูอาเออลูบ้าโดดามัวชีเดลูอาลุลละเดลูลาหน้าผมไม่เดลูละเอ็งเอากูชีไรจ๊ออ้าอ้อตัวเลยเขาตองยี่อ่ะเดี๋ยวพี่เราลงมาพี่อาเด็กดีตะวันตะขาสาวนี่ยี่ด้วย ลูกอะไรสิลูกยาเยียคุยยาเวียตะขามีมาสู้ลูกพี่อ่ะเข้าไปเนาะอเมริกันไทยแลนด์เนี่ยเลยเจ้าอยู่เนี่ยเลยเข้าด่าลูกเราไม่เข้าด่าลูกเราเข้าด่าลูกเดือดลูกอเมริกเจ้าเนี่ยเลยเข้าด่าลูกเดือดลูกอ่ะเช่นอะไรเจ้าอยู่ไทยแลนด์ต้องลูกเช่นเนี่ยตอนนี้เนี่ยเลยพี่อ่ะเลยเช่นพี่อารมณ์มันยี่อะไรจ้าเดี๋ยวพี่เราเรามาคุ องศาดูยาลาเปียโนเลยดีองศาดูกูลูมีมาไม่เจ้าเอาละโคตรอะไรพวกกูตุบิซีตุบิซีอ่ะเลยดูกูว่ายองชาทุกเว็บบีโร่เนรุยาละอเมริกันพวกบีโร่อเมริกันจะเจ้าจ้าจ้าจะเจ้าอยู่อยู่มันเนี่ยเอาละเออเราจะบีโร่รู้มาเจ้าอยู่เชียงพี่นะชาพุยซาตาวเนี่ยเลยอัลลอฮ์เซียบาร์เนี่ยพี่อาร์เลยเชียงพี่อาร์มาดอกพี่ลุงอาญาไวท์ทาร์ดาวตรงลูกเชียงเอ้าช่วงอาญาเต็นท้าลุเลยตรงลูกเชียง เออเสียงพี่อาเย่ยาสีอะไรเด็ดยาอูพี่อาดีวิโดลูชิบาร์เร่เด็ดเขาสองยี่ตู้จะไปรีบเล่นอะไรเด็ดเฮ้ยอารมณ์เนี่ยงาโร่แต่เจ้าจะบูบูเป็นเจ้าอยู่เนี่ยชาบุยซาตาวยาเด็ดบ่าวงายอมีเด็ดมงบีตัวบีงาดีลูกบุลูกดอกที่เท่าไรไม่รู้ว่าไม่รู้อยู่ตัวรอเด็ดงาดีกูรอจีทำมาเต็งงาโอ้ดอกโอ้ ตาเพี้ยนตีลูโซมาภาษาอิตาลีเอ้ยอะไรอะไรภาษาอิตาลูโซโซวิมิโนพี่พี่ไปไปไม่รู้เนี่ยตัวก้าวโซตีมิตีอามาแมนเจ้าจูตีเรื่องอะไรเปลี่ยนไหนมาเปลี่ยนไหนเอ้าว่าขอละเลยเช่นนั้นมาแมนตีละอาซานีโยตีเรื่องใดเปลี่ยนนะ จีน่าตาล่ะจีน่าตาล่ะเช่นเนาะมามาไม่ตีเย็นตัวเราเขาละตัวโยมาละอาจารย์นี่เพี้ยนไหนตีล่ะก้าวมีจีก้าวจังลูกเด็กพวกกูอะเชี่ยพี่อาเด็กพี่เราเต็งงานวัวขวัญไปว่าพี่อาเจ้ามันเจ้ามันเราเจ้าเนี่ยง่ายอะฮะก้าวจังว่าไม่ใช่โจดูเลยบาลุ่มเลยขมยานตัวเรนนั่นโจดูไล่เนี่ยละเอ้าขมยานมาเต็งงานวัวโจดูอะไรดีโจดูบาลุ่มเราตัวอะกงเว้ยมั้ยฮะนี่เลยจ้ะ ลูซูรีบาลูเลยลูซูรีเซ็งฮันวอดเลยเดี่ยวเท่าละกงลงละประเภทอะไรที่กองนี้ลูซูรีนิ่งอยู่เด็กน้องลูซูรีที่กองนี้จะเดี่ยวตัวเบาเพี้ยนมองอาดมิวเฮ้ยอยากใครงานดมิว
ပမာကောင်းကတမျိုးဟုတ်လားမဟုတ်ဘူးလားလူသိုးတွေကဟောမင်းတို့ကလူကောင်းနေမို့လို့သဘောပါလားရှင်းရောရှင်းလားရှင်းပါပါဗျာဒီနေ့ငါတို့တိုင်းပြည်ငါတို့လူမျိုးငါတို့ဘာသာငါတို့သာသနာဘာလို့ပြတ်တော့မငြိညွတ်လို့ပြတ်တာရှင်းလားရှင်းပါဘုရားလူသိုးတွေကလူကောင်းသာဝတ္တနဲ့900လို့ ဘုရားတရားကောင်းဆောင်တရားပြောတာအလုံးလိုက်နားထောင်လားဟမ်အာလကရှာရှိသူပဲဆရာလုံးချင်သူပဲသိသူမပြောခင်သိလားဆိုတော့မသိဘူးရှင်းလားရှင်းပါဗျာသူပြောတော့လို့သလားဆိုတော့မလို့ဘူးအဲ့ဒါဒီတမယုံဖြစ်လာကြောက်အံဟောတယ်ရှင်းလားရှင်းပါဗျာအားလုံးသဘောပေါက်သလားပေါက်ပါဗျာအဲ့ဒါညီညီညွတ်ညွတ်အခုဆောက်လုပ်ထားတဲ့ညီညွတ်ပြီးသားဓမ္မယုံလေးကိုဘာသာတရား လူမျိုးအတွက်အကောင်းဆုံးအသုံးချကြပါချဖို့လိုအပ်မလိုအပ်ကောင်းပြီအဲ့တော့ကြည့်ခန္ဓုကွန်ကျင်ကွန်တညထာမှာ900လုံးသင်္ကန်းဝတ်ခွင့်တောင်းတော့သူတို့လက်ထဲပါလာတဲ့ဓာတ်နဲ့ပဲကုန်ကောင်းရေးပေးပြီးသင်္ကန်းဝတ်ပေးလိုက်ကဲပြီးတော့တူတူပြောမယ်ဘုရားစီခေါ်သွားခေါ်သွားတော့ဘုရားရှင်ကိုတော်မြတ်ကြီးရောက်လာတယ်ဆိုမှမေးတာပဲကွန်တညခန္ဓုကွန်တညချစ်သားမင်းမအန်တီဝါသိကတပည့်တွေများရလာသလားမှန်ပါ
dilo di ajang di jang di jang di jang ne dilo phit ba de ke phat ma pyo lo a long ti de no a long bian pyo ya phaya ga houd da la so houd de so lo ma chit ta ro de so bi khuna ga tha ho de yo sa wot da ta dan zi we dok pin nyo atama hi do min lo atat ti ya pat lo di pinya tamari to bwa ang a ma thop wae ni ya da ne sa yin ne เอกหันสีวิฑันเตยอปัญญวนตัตตสาหิโนปัญญาตมาริตั่วตะยะตมะเนตันนันเนอ้าทุบปิเตยะรากะอะคุตรุตีละตมาริปัญญามะชีเบ้เนเนป้องมะซวาโคโซไต่ไข่ธรรมะลุ่มมะละเกอูล่ะไอ้ลุ่มละเกอะเฉิงเนี่ยตรุตั่วตันโพชีล่ะชีครับอะคุขานุกกุนติญญะแก้ตู่ตอลุ่ละเยยะปี้เดปกโกเตียวกูต่วยไล่ตอตรุอ้าลุ่มหาอะก้องซูกูติมะติ ဟောဒါအာဇာနီတွေအကောင်းဆုံးသိတာပါခေါ်လဲအကြောင်းအကျိုးသိမသိအကြောင်းအကျိုးသိခြင်းကြောင့်အမှားမှန်အမှားမှန်သိခြင်းကြောင့်ရှင်းသလားအာဇာနီတရေကောင်းများပြီပြီဒီနေ့သူတို့ပညာတိုးပွားကြောင့်တမာတိတိုးပွားကြောင့်မဆုံးမနဲ့အာမထုတ်ဘူးလားအာထုတ်တော့ဒီပုံကိုယ်တွေကဘုရားဆုံးမအတိုင်းသူတို့ကိုသူတို့နှလုံးသွင်းကြည့်လိုက်ကြတယ် သီလသမารိပညာတိုးပွားကြောင်းလားဆုတ်ယုတ်ကြောင်းလားသီလသမารိပညာတိုးပွားကြောင်းလားဆုတ်ယုတ်ပါဗျာသီလသမารိပညာဝန်နဲ့ကိန်းနေတဲ့ပုဂ္ဂိုလ်ဖြစ်တဲ့အတွက်ကြောက်ရွံ့ထိတ်လန့်တုန်လှုပ်စရာမရှိပါဘူးဗျာဘာဖြစ်သွားလို့လွတ်လိုက်ရင်တရားပြောဘာဖြစ်သွားလဲလွတ်လိုက်ရင်ရသွားတဲ့ပုဂ္ဂိုလ်ဆိုတော့သူ့မှာတုန်လှုပ်ခြင်းမရှိတာကိုပညာရှိတွေပြီးပြီးခိုးသားတွေသိမသိသိပါဘူးဟောလူဆိုးပဲ
man de ya. Kong do de ya sura mati ya ula. Ti lai da na nalong tu lai da. Payaya de dana ro le so yo. Along padi tambi da pada yahana. Pare. Padi tambi da pada yahana. Yam yo. Payashin ye ti ya ro li ye tati haji. Tru samati ya we sa datwa. Payaya de makana rigu wiban pancha ti tuare yahana are tama yahana mo. Chenai. Tapi, luzo tu kori ha, tu rogang tiang ni, dekana tu iran ni, tu rogo tu ro pinai jendi, tu roma, temye do azani ati de, si mesi, jina dala, elo menua kosa ni de luri la, luza ni de luri la, leza ni de luri la, tapi luzo ni la, lugaun ni la, lugaun ni bi ho asori daun tiye, lugaun lo go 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 kayu thane luri ale.
Tibi biende ma biende. Biende. Cina dala. Cina. Ero, penyasih guru mian jiga. Tila pinya tamari masih bene. Atet dia niara ne saya. Pinya tamari dua. Daya temen niara ga. Miade. Siapa? Tapi menurut le tila dua jau, tamari dua jau, pinya dua jau. Atuh hulu amluah. Kami, ero, ni kong cium me. Kuna kaca itu siapa ro ibu tua le. Ngaruh dua kugoi siapa habale. Jangan apa napa. Okay, menurut dua logaran ni cium la le ka kulo cawion siapa, thailand siapa, tonglo siapa. Logaran ni cium la le ka jero menurut dua bahne yang sayang le. Eh? Yang sayang bu ya aku ma aku siapa lu am luah. Panen aku bi yang saya mula, menu yang ah balik. Kenapa tu masih akan bi mula? Hah? Eh, yang wali belum ni. Payah ke bazu, payah lagi mula. Tiada ke bazu, tiada menu lagi mula. Teka aku apa maga? Eh, tila. Ko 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 aku so, ko di kan aku ibu la la. Di kana gua ramai tu sembilan orang aji aman jila time tu aku tercet hole lema. Siapa no? Tapi aku apa? Di lada mari binya, tu mian di lada, aku di lada. Tu mian di mari lada, aku di mari lada. Tu mian binya lada, aku binya lada. Tapi binya biok. Kau ye, di lada mari binya, binya biok. Jangan kau gua siapa tu? Kau yang cik kau zahre, kau. Ayi awak dah mah kulung ni, paya ayi, dia ayi, tangan, okey lah. Paya semua dah ini, ija musim si, china muiya muiya. Dia ni anji cincan ni, anji china muiya muiya. Tangan paya ayi, dia ayi, tangan ayi, kuzare, kuekare, okey lah. Kau kue thara, paya siye, semua, paya ye, dia ye, tangan ye, ayi awak dah, ada kau kue lah. Acha siya sura. Lagi nanti ni pada labi tuh je orang ramai yang sayangnya kahjaro. Kau ye? Aye jom payah ke walau lu? Betul di lah betul ke ma? Siapa lah? Jadi ada siapa? Kalau di lah semari binyak sih dekhan lu kau dengar lu lagi ya ma ya? Tuah kau doa leja ngaya doa bokuri le betul semua ni tuh lu. Kaya semua ni tu, tu ro kurang ni, tidak termari binya biso ni tu lula ye, ya. Elok ngaya tu, ya hanu lula ye ya ada ya. Siapa no? Elok tidak termari binya masih berada dia ni ya rana saya. Tidak termari binya tu dia teman dia atau bi dia raga. Cina tu lah. Kerana dia si ba aku jam. Tiga tiga bi dah, yang awam lulu menu. No, itu mungkinlah yang awam aku. Hello, wadah ramai lomde. Bahagia kau jam. Kau ye, tidak mari tidak. Cina dala. Eh, tidak mari jinnya ne. Kau dah lula iya. Hello, ini lula ini mah. Lula ini dia hor. Kau bina? Tergel lula iya. Padu kurang juga. Barine le. Eh, di ni asabi tila temari pinjane piso ne, no? Myanmar nengan tu nengan dah. Myanmar lumium jane, pouda bahasa we myanmar apa? Kebal lema tinte soane, luraga unyo yao, josa jawa zul uzian taytun, okey no? Eh, apa tu kurang josa? Josa macam sura, koye tila temari pinya. Eh, lu josa ya melu tida aku bakole. Azani, josa ni lepo go, azani. Elok tamanya apa go ni pinde, pin a nom pin zawe adikanya mula azani pin ang josa mula. Tapi yang dari itu, oriya say pinya neji, betul go betul ji mana? Betul di lah betul si same. Alam jina deh no? Elok ji ko kana go, mien dalam apa mien ula? Pain dalam apa pain ula? Orang memilih orang membayar orang kena gaji go. Aci ni akuh kahaja malah, akuh song atau macam.
ดาลิมาถาอะคูเมนโนชาเนเดซีเซ็งอุษาเมียละเมียละโกตัยโกนอกบามะละบ่บามะตะเกงโกตวยอาทายามากะมีละโกเยมีละมามีเนโนมามีเนโนตะมิ้วเรตินไปละมามีเนเมนโนตะเกงอาทามาเมนโนนอกโกตะเกงปาลามากะโกเยมีละบ่บามะคูโกชาทาเรงวยดิบามะละบ่บามะซีเซ็งบ่บามะยารูบ่บามะตะเกงปามากะအဲ့တော့လောကဓာတ်နေကြုံတဲ့ခါလဲတကယ်ရင်ဆိုင်ပေးမဲ့ခွန်အားကကိုယ်ရဲ့သီလသမာဓိပညာအားလုံးသဘောပေါက်တယ်နော်ပါပါဘုရားဒါဖြင့်ငါတို့မှာသီလသမာဓိပညာထက်အားထားစရာတရားအေးဒါကိုကောင်းစွာသိသွားကြတော့ငါရာသောပုံကိုယ်လေးဘာဖြစ်သွားလဲလွတ်လပ်ရေးရသွားတယ်အဲ့တော့အဲ့ဒီလွတ်လပ်ရေးကိုငါတို့လည်းရအောင်ယူလို့ရမရရပါဘုရားဒါဖြင့်တတိထာဝရိယဆိုင်ပညာနဲ့ကြည့်အားလုံးခန္ဓာမှန်သမျှမြဲသလားမမြဲဘူးလားဖြစ်ပြီးတော့ကဲဖြစ်ပြီးပြတ်တာပါသစ္စာသိတဲ့ဉာဏ်ကမေကသစ္စာနဲ့မမကံကံသိရင်လောဘဒေါသမောဟမာမာနဣဿာမစ္ဆိယအဘိဇ္ဇာပြဘာရဆိုတော့ဆိုရင်ထိတ်လန့်ကြောက်ရွံ့ရတဲ့တရားတွေလာအောင်မလားမလာရင်သိတာကနောင်ခန္ဓာမလာတာကသစ္စာဘယ်နှချက်ကဟေးကဲဆိုသစ္စာလေးချက်တစ်ပြိုင်တည်းကိမ့်မှသာလျင်သန္တရာဝတ်တွင်းကလွတ်ကင်းနိုင်မှာဖြစ်တဲ့အတွက်မမေ့မလျော့မပေါ့စားသောတတိမလျှော့သောဇွဲလုံးလားလက်ကင်ထားပြီးတော့ဒီဘဝဒီခန္ဓာမစွန့်ကြဂင်ကလေးမှာကိုယ်ပိုင်လွတ်လပ်ရရအောင်ကြိုးစားကြပါစို့လို့တိုက်တွန်းရင်းနဲ့နားကြစို့